80세가 되어 가장 후회하는 것은 무엇일까요? 80세 이상 500명이 말하는 놀라운 진실을 공개합니다. 끝까지 집중해주세요. 첫 번째, 더 많이 여행하지 않은 것. 더 많이 여행했어야 했다는 것이 많은 분들의 공통된 후회입니다. 남은 시간을 최대한 활용해보세요. 두 번째, 너무 일찍 결혼한 것. 너무 서둘러 결혼했다고 후회하는 분들이 많습니다. 시간을 갖고 자신을 알며 올바른 결정을 내리는 것이 중요해요. 세 번째, 건강을 소홀히 한 것. 젊음이 영원하지 않다는 걸 기억해야 해요. 건강한 습관은 지금부터 시작해야 합니다. 인간관계에서의 실수. 사랑과 우정은 인생에서 가장 큰 기쁨 중 하나입니다. 가족과 친구들을 소중히 다루세요. 인생은 정말 단 한 번뿐입니다. 지금 이 순간을 즐기고 후회 없는 선택을 하세요.